เห็ดเผาะไปเก็บมาไว้แต่อาทิตย์ก่อนๆ พุ้นนะ ต้มแล้วก็ใส่ช่องฟรีซไว้ครับ สิกินยามใดค่อยเอาออกมาเฮ็ดกินนะ สวัสดีครับ สวัสดีพี่น้องทุกคนเด้อครับ กลับมาพบปะกับผมบ่าวเอฟเนาะครับ มาครับ มากินข้าวนำกันครับ มื้อนี้ได้หมกหน่อไม้ใส่หมูสามชั้นครับ ใส่หมูสามชั้น ใส่เห็ดเผาะนำเนาะครับ เป็นตาแซ่บบ่ครับ มาเด้อครับ มากินนำกันครับ ข้าวแลง ข้าวเหนียวยัดมาเต็มกล่องเลย บรรยากาศเสียงกบเสียงเขียดเนาะครับ นั่งกินอยู่อันหลังบ้าน อันอยู่ครัวครับ เหนียวตุ้ยตุ้ยเลยนี่ แซ่บ แตงครับ ฮ้อนๆ อยู่เด้ครับเนี่ย เพิ่งเฮ็ดแล้ว หมกใส่อันหมูสามชั้นเนาะ แล้วกันเห็ดเผาะ ผักอีตู่ ผักหอม เอาพริกลูกโดด หมกหม้อครับ เห็ดเผาะไปเก็บมาไว้แต่อาทิตย์ก่อนๆ พุ้นนะ ต้มแล้วก็ใส่ช่องฟรีซไว้ครับ สิกินยามใดค่อยเอาออกมาเฮ็ดกินนะ แซ่บแซ่บครับ พริกลูกโดด ใส่ทั้งหน่วยแดงหน่วยเขียว จักแม่นผู้หยัง ผู้ใดจุดอันประทัดดอกครับ ยามมื้อแลง เห็ดเผาะอ่อนๆ เด้อ ขอบคุณสำหรับการรับชมนะครับ ขอบคุณและสวัสดีครับ